ఇక ఈ రోజు మీ సందేహం మా సందేశం అనే అంశంలో భాగంగా సెలబ్రిటీ అడిగే సమస్యకి డాక్టర్ గారు అందించే పరిష్కారం ఏంటో విందాం. హాయ్ డాక్టర్ గారు, నా పేరు నిహాల్ గిరి. నేను జీ తెలుగులో ఉన్న సీరియల్ ఆటో విజయశాంతిలో ఒక ఇంపార్టెంట్ క్యారెక్టర్ ప్లే చేస్తున్నాను. నా ప్రశ్న ఏంటంటే, జనరలీ మనం వర్షంలో తడుస్తాం కదా, సో వర్షంలో తడిసిన తర్వాత మనం ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? ప్లీజ్ చెప్పరా. అయ్యా నమస్కారం అండి. అటు పిల్లలు కానీ ఇటు పెద్దలు కానీ వర్షంలో ఎప్పుడన్నా తడిచినప్పుడు ఒక అరగంట గంట సేపు తడిచినప్పుడు తడి బట్టలకి తడి జుట్టుకి ఇవన్నీ కూడా బాగా కూలింగ్ లాగా అయిపోయి కాస్త చలి అనిపిస్తుంది ఎక్కువసేపు ఉన్నందువల్ల. బయట నీళ్ళల్లో ఉన్నదానికంటే వర్షంలో తడిచినప్పుడు ఎక్కువ చలి అనిపిస్తుంది మనకి. ఎందుకంటే గాలి కూడా ఎక్కువ తగులుతూ ఉంటుంది, నీళ్ళల్లో అయితే గాలి అట్లా తగలదు, అందుకని చలి ఎక్కువ అనిపిస్తుంది. ఇంటికి రావటంతో వేడి నీళ్ళ స్నానం తలతో పాటు పోసుకోవటం మంచిది. అలా పోసుకుంటే కాస్త చలి తగ్గి ఆ చల్లదనం కాస్త తగ్గి కాస్త హాయిగా అనిపిస్తుంది వేడి వేడి నీళ్ళు స్నానం చేసేసరికి. స్నానం అయిన తర్వాత ఇంట్లో ఏదైనా ఫ్యాన్ వేసుకోవటం కానీ లేకపోతే కాస్త తలకి వేడి గాలి పెట్టుకునే సదుపాయం ఉంటే అట్లా డ్రైయర్ లాంటివి పెట్టుకున్నా కాస్త ఒక 4-5 నిమిషాల్లో ఆ తడి ఆరిపోతుంది. ఆ తర్వాత ముఖానికి కాస్త ఫ్రెష్గా పసుపేసి అన్ని తులసాకులు వేసి ఈ రెండుటిని మరిగిన తర్వాత ఆవిరి పీల్చుకోవటం వల్ల చాలా చాలా బాగా మేలు. ఇంట్లో ఉంటే యూకలిప్టస్ ఆయిల్ కూడా వేయొచ్చు ఈ రెండుటితో పాటు. వీటి ఆవిరిని పీల్చేస్తే కాస్త గాలి ద్వారా అంటే తడిచినప్పుడు దుమ్ము ధూళిలోంచి లేచిన క్రిములు ఏమైనా ఉంటే లోపలికి పీల్చి ఉంటే మనం పీల్చే ఆవిరి ద్వారా ఆ క్రిముల్ని బ్యాక్టీరియాలను చంపడానికి ఈ ఆవిరి బాగా పనికొస్తుంది అనమాట. జలుబు చేయకుండా గొంతులోను సైనస్ అందుల్లోకి వెళ్ళిందంటే ఆ మెడిసినల్ ప్రాపర్టీస్ ఉన్న ఔషధ గాలి వెళ్ళేసరికి మనకు మంచి రిలీఫ్ వస్తుంది అనమాట. ఇలాంటి 3 ప్రికాషన్స్ తీసుకుంటే మనకు జలుబు చేయకుండా మంచిగా ఉంటుంది. కావాలంటే వేడివేడిగా త్రాగాలనిపిస్తే మాత్రం కొంత అల్లం అన్న తులసాకులు, అందులో కాస్త మిరియాల పొడి, ఇంత పసుపు, ఈ 4 వేసేసి మరిగించేసుకుని వడకట్టి ఆ పిప్పి తీసేసి ఆ టీని తేనె కలుపు త్రాగితే లోపల కూడా యాంటీ ఆక్సిడెంట్స్ బాగా వెళ్ళి కొంచెం ఇమీడియట్గా అలాంటి క్రిములు ఏమన్నా చేరుంటే ఆ రోజు రాత్రికో రేపొద్దుట్లోపు అవి క్లీన్ చేయడానికి యాంటీ ఆక్సిడెంట్స్ బాగా ఉపయోగపడతాయి. ఇట్లాంటి టీ పిల్లలైన పెద్దలైన త్రాగవచ్చు.